我从来不会说有一句话，我从年轻到老我都要守住这一句话。我喜欢内观自己，我会一直观察我自己，然后对自己很敏感。我叫陈伟霆，是个歌手，也是个演员，也是 Cannot Wait 品牌的助理人。就带着一个任务，给自己一个任务，就是我要去了解这个地方。我在这里有一个办公室，我在这里完成了我第一个海外的 pop-up。那现在终于有机会了，就想走一波，就是把之前一直只是在 Instagram 的好友亲身的见一面，是我联名的、合作过的，都要亲自来说一声谢谢。可以跟这么多不同领域的设计师、艺术家谈合作，我觉得这个对于我来说很兴奋。Hello。上次距离来到东京大概有多久？上次距离来到东京大概2个星期前。3年前，其实我们一直内部有构思，希望可以跟更多的日本品牌去合作，所以可以跟 Polycon 有我们第一次的跟日本第一次联名，就特别喜欢它品牌的机能风。当我做完我们联名的那个衣服如何变成一个包包的时候，现场的记者朋友都觉得很新奇，就有点哇哦，原来可以变成这样。バイク乗るときにいいなっていうなんかこう洋服とか、自転車も毎日乗ってるから、そういう意味で多分彼の今のなんていうの趣味というかワードローブなんか一緒になんか合作、今回は合作ができんじゃない？次。自転車、スノーボード、バイク、いろいろ使えるパーツなのよ。多分コラボしてこういうパーツやってもすごい受ける。こういうの好きだったら。じゃあありがとう。またね。人与人的信任就不能只是在一个手机上面，我觉得看着眼神你会感受到对方的频道跟你是不是一样。在手机上你会很官方，然后没有幻想。ミスカバーの得意なそういう手編みだったりこうルーピングだったり得意なところをもう遺憾なくこう今回のコラボのラインではデザインに落とし込みました。用手工缝线把它给缝起来这样子，然后整体的兴趣在就这种感觉的。被花保护住的感觉。这是一个 oversize 的 T， 但他有自己把 Cannot logo 去用他自己理解的去画出来，让大家看到我们不是远程的，只是一个 email 打到对面，然后谈了价格就合作。我相信他们代言也不是，所以希望可能我们这一次需要多一点的素材。Thank you， ありがとうございました。谢谢。Hello， 我来了，我来了。天黑了，赶飞机，不好意思。你从哪里来的？啊，我从米兰，从时装周空降来东京，做一个 MC 和他聊开线。你好 ，Hello， 内容的设计，内容的设计。阿贝桑，阿贝です。ネームがすごく大変な時期も過ごしたっていうのもあったんで、手の届く範囲の人たちを幸せにできるブランドにしたいなっていうふうに思っていて、こうちゃんとフレンドシップがあるかっていうところだったりをすごく大切にしていて、そういうお店とお仕事するようにしてます。3年半的时候，我们也经历的非常不容易。那线下为什么要继续努力开呢？就是我希望大家可以看到我们的店，进来摸到我们的衣服。お話聞いてて、生地のこだわりの話とか生地の選択肢、彫ってるっていう意味ではまだまだ日本の方がいい生地いっぱいあると思うから、なんかそういう日本でものづくりを一緒にするみたいのを、それこそみんな取ってくれたら、いい顔見れそうな気がする。
之前有合作的朋友们呢、伙伴，终于见面了。然后有一些接下来要合作的朋友，也在这里见面了，就是感覺是像是第一次來東京的感覺。はい。こちらのブランドもキャラクターがいるんですね。でそのブランドのキャラクターが、キャットウェイトのキャラクターもすごいポップなイメージがして、僕らのブランドもすごいデザインもそうだし、コンセプトとしても結構ポップなテイストっていうところをすごい売りにしてるところがあって、そういうところで、お互いのキャラクターをうまく交えて打ち出せたら面白いものになるんじゃないかなと思って、そういうような。当你没有离开自己人设的时候呢，其实追随我的粉丝也好，跟着品牌的粉丝也好，他大概知道为什么你出这个产品那个 print 要表达什么。现在其实他们已经摸到。This is Yoshio Kubo. I'm doing my fashion show for 15 years. Now, I'm here. I try to make a new detail you never seen it before. That's my concept. I'm working for a big sports company in Shanghai. So I was stay 3 days. I came back last night. So I want to mix the culture between China and Japan. Have you ever done concert in Tokyo? No, I hope one day I can do it. Waiting. That means seems like waiting in English. Waiting. So my brand is called Cannot Wait. Some things don't need to be waited. Because I have two companies. This is we shouldn't tell. You know, if you're famous, so they help the production, right? Exactly. Because like the young designer, they have a talent. They don't know how to show. They need a time to help the production, right? Oh, so wow. I started like 10 years ago. You are doing good things. No. I'm not like no. It's not. This is by all handmade in Gunma Prefecture. すごい。ぜひ事務所に。ブランドは2000年から始めてて、今年の7月で24周年、10年ぐらい前かな、上海の友達のお店がオープンするっていうんで行った時あります。その時ですらなんかすごい街だなって思ってびっくりしたけど、もう全然違うのよ10年で。Studio 我们在这里盖了之后呢，就想把整个事情会让大家觉得我们是如果有 collaboration 的话，是有一个很深入的了解。結構みんな原宿の人はお金でコラボしないからね、意外と。友達とかじゃないと。この時代作ったのは7月6日ですか？そうです。なんで70。で僕76年生まれなの。我自己的幸运数字是11月21号。我因为那一天是跟我妈同月同日生，跟我嫂子同月同日，都是11、21，所以我自己出的歌都叫1121。有没有数过他有做了多少个年？トータル？わかんない。それは毎年7月6日にしか出ないんですよ、このマークのものって。で、76枚しか僕作ってなくて、ステューシーのマークになったり、マスターマインドのマークになったりとか、僕が全部データもらって、僕が全部いつもデザインしてます。なんか向こうも全部任せてくれてやっていいよみたいな感じで。能坚守自己的品牌时间越久，那大家对你的那种相信的程度会提高，然后慢慢会了解你品牌的文化。你不用看它的款，摸它的款，它的厚重已经在这本书里面。相信一件东西，你相信你的未来，你相信这个 project， 你相信自己的一个事业，你相信那个人。我觉得这个很重要。卷这个意思，我不太喜欢这个词，因为卷带有攻击性，就是我觉得我就不够友好，就是希望别人好，你自己才会更好。昔25年前ぐらいに GGC ってブランドやってて、それは結構中国とか香港でもすぐ売れてたんですけど、今ウィンド&シーっていうブランドやってて、それも今
やってて、でまた新たに、いろんなプロジェクトを抱えてて、なんか中国ちょうど行きたいななんて思った時にカルバンからこういう話があったんですごいもう会いたかったんで。所以他如果再来的话，就会觉得变化会很大。3月の21日香港行きますよ。コンプレックスコンみんな日本の面白い人来るから、もし時間あったらしたらいろいろ紹介できます。为什么我们 Canaway 要在东京开一个 studio？然后我们就要在这里有多点设计师，我们这个文化也希望让日本的设计师来到中国。那我们也有 studio 在中国，这个是那个交流可以更有深度，然后比如说聊开了是什么合作的可能性都有。因为我现在看市场上我们的所谓的联名合作有点过于表面，我自己觉得是在自己的市场亚洲市场已经能做到好就已经很难很难了。若い人たちをもっと育てたい。だからどっちかというと出る杭を打つんじゃなくて、出てきた子たちをピックアップして。どんどん世界に行かせたり中国にも行かせたりとか、そういう勉強させる方の役にちょっと回りたい。刚才想表达的是，如果决定性的改变，我先不从消费模式的市场来想这个问题，是我不想让大家觉得潮流是小圈子，他带下面的年轻艺术家，我带下面的年轻艺术家，他们是已经有一个 community，那个空间大家就都在互动了。那你们发生的什么事情是你们的事，对我说，那个行业就会可以很大的改变。でうちはなんだデニムっていうとブルーなんだけども、やっぱブランドのイメージもあって、うちはもうブラックデニムが特にブランドのアイデンティティになってます。我觉得喜欢牛仔的人很麻烦，就是顾客也是极度麻烦。工程啊，就是从那个牛仔到洗水到你要它什么颜色呈现出来的这个工种是要经过很长时间的退模才能出来的，而消费者才会认这个东西。所以对于我来说，我不敢碰这个，是交给大师们去弄这个。まあでもぜひ岡山とかね行ったら、で現場を見るのがいいと思います。今、ブランドの、テーマっていうのは、そこにあるラブと、ピース。日本でも知っての通り地震があったりとか、世の中すごいいろんな大変なんだけども、なんか服を通して発信していけたらいいなっていうふうに考えてます。Canaway 第一个系列就是说爱跟他一模一样。其实 Canaway 是陪着我一起成长，也陪着 Canaway 的所有伙伴去成长。我们一直在进步，其实我觉得我们的灵感一直在变，所以我希望 Canaway 可以带给我更多无限的可能。这个探店厉害了，是 William 陈伟平带着我在东京要去探一家店。介绍一下今天我们这个探店什么节奏？这是我们今天 hold 了一个 party。那这一次联名的灵感是什么？这个如果是我们的粉丝都很清楚，就是我们的捕蝇场，然后跟他的那个合作，但其实今后是不能卖的，但是大家都是请这里的朋友啊、设计师一个 party 的感觉。就先来一个 party， 但是明天才真正的公开发售。时间过得会很快，不把握住自己当时候的心情，想干一件事情的话，你因为一个借口，可能你这辈子都没有了这个机会。